기존의 수술 방법이 칼로 절개를 해서 근육을 제치고 뭐 뼈를 깎아내고 했던 수술이라고 하면은요, 6mm 정도 되는 그 카메라를 이용해서요. 저희가 뭐 위대장 내시경 하듯이 요즘에는 다 관을 써서 수술이라는 걸 하거든요. 네, 그래서 관을 써서 척추에 있는 병변에 뭐 디스크라든지 아니면 합작증이나 좁아져서 생긴 거니까 공간을 넓힌다든지 하는 치료 방법입니다. 보통 이제 기존의 수술 방법 같은 것들이 뭐 피도 많이 나고 근육 손상도 많고 그러다 보니 입원 기간도 많고 예, 그런 여러 가지 단점이 있었는데 아무래도 조금만 절개하다 보니까 피도 적게 나고 근육 손상도 적고 일상생활에서도 빠르신 장점들이 있습니다. 기존에 있는 어떤 뭐 그냥 주사도 그렇고 시술 같은 걸 했는데도 너무 극심한 통증이 있으셨던 분들이 많이 계셨습니다. 정말로 바쁘시다 보니까 예, 그 시간을 길게 못 내시다 보니까 이런 시술을 하셨을 경우에 한 2박 3일 정도, 뭐 빠르신 분들은 뭐 한 이틀 정도에도 퇴원을 하실 수 있고요. 회복이 빠른 게 가장 큰 장점이시고 바쁜 이제 현대인들한테 가장 적합한 방법 중에 하나인 것 같습니다. 제가 해본 분 중에 최고 연령은 89세입니다. 이 엎드리실 수 없을 정도로 심장이 안 좋으신 분들은 어쩔 수 없습니다. 예, 근데 대부분 이제 80이 넘으시다도 요즘 세상의 80세들은 건강하시거든요. 예, 그러시기 때문에 나이 제한은 그렇게 없고요. 피도 많이 나지 않는 수술이기 때문에 엎드려서 1시간 정도 계실 수 있는 분이면 가능합니다.